네, 여러분 안녕하세요. 자, EPS 토픽 One Question a Day. Okay. Let's have the following question together. 설날과 추석 같은 명절에는 고향을 방문하려는 사람들이 많아서 기차표를 사기가 힘듭니다. 그래서 표를 1번 자주, 2번 벌써, 3번 다시, 4번 미리 사는 것이 좋습니다. 자, once again. 설날과 추석 같은 명절에는 고향을 방문하려는 사람들이 많아서 기차표를 사기가 힘듭니다. 그래서 표를 1번 자주, 2번 벌써, 3번 다시, 4번 미리 사는 곳이 좋습니다. Okay. Choose the correct answer. 네, 잘했습니다. 정답은 4번 미리입니다. 그래서 표를 미리 사는 것이 좋습니다. Okay. Let's translate this question together. 설날과 추석 같은 명절에는 고향을 방문하려는 사람들이 많아서 기차표를 사기가 힘듭니다. 설날, New Year's Day, 과, and 추석, 추석, 같은, such as 명절, traditional holiday, and during, 고향을, their hometown, 방문하려는, want to visit, 사람들이, people, 많아서, because many, 기차표를, train ticket, 사기가, to buy, 힘듭니다. It is difficult. 설날과 추석 같은 명절에는 고향을 방문하려는 사람들이 많아서 기차표를 사기가 힘듭니다. 그래서 표를 미리 사는 것이 좋습니다. 그래서, so, 표를, ticket, 미리, in advance, 사는 것이, to buy, 좋습니다. It's better. 그래서 표를 미리 사는 것이 좋습니다. Okay. Explaining for example. 자주, often, frequently, 자주, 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 벌써, already, 벌써, 다시, again, once more, once again, 다시, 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 미리, in advance, beforehand, 미리, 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 자주, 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 벌써, 벌써, 다시, 다시, 미리, 미리. Okay. Let's study verb tense. Visit, 방문하다. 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 방문했어요. 방문하고 있었어요. 방문해요. 방문하고 있어요. 방문할 거예요. Okay. And be much. Be many much. 많다. 많다. 많았어요. 많아요. 많을 거예요. 많았어요. 많아요. 많을 거예요. By 사다. 사다. 샀어요. 사고 있었어요. 사요. 사고 있어요. 살 거예요. Be difficult, be hard. 힘들다. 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 힘들었어요. 힘들어요. 힘들 거예요. Be good, be nice. 좋다. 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 좋았어요. 좋아요. 좋을 거예요. 좋았어요. 좋아요. 좋을 거예요. Okay. Let's study word on this question. 뭐뭐 같은. Like, such as. 뭐뭐 같은. 뭐뭐 같은. 명절. Traditional holiday. 명절. 명절. 고향. hometown. 고향. 고향. Visit. 방문하다. 방문하다. 사람들. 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 기차. Train. 기차. 기차. 표. 티켓. 표. 표. 사다. Buy. 사다. 사다. 힘들다. Be difficult. 힘들다. 힘들다. 그래서. So. 그래서. 그래서. 미리. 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 Be good. Be nice. 좋다. 좋다. Often. Frequently. 자주. 자주. 벌써. Already. 벌써. 벌써. 다시. Again. Once more. Once again. 다시. 다시. Okay. Let's study more related words. 가끔. Sometimes. 가끔. 가끔. 나중에. Later. 나중에. 나중에. 떠나다. Leave. Depart. 떠나다. 떠나다. 적다. 비어리틀 비어피우. 적다. 적다. 고속도로. Expressway. 고속도로. 고속도로. 팔다. Same meaning. 판매하다. Sell. 팔다. 판매하다. 팔다. 판매하다. 팔다. 판매하다. 사다. 구입하다. Same meaning. Buy. 사다. 구입하다. 사다. 구입하다. 사다. 구입하다. 쉽다. Be easy. 쉽다. 쉽다. 그러므로. therefore. 그러므로. 그러므로. 그러나. 그렇지만. All same meaning. 그러나. 그렇지만. But however. 그러나. 그렇지만. 그러나. 하지만. 그렇지만. 그리고. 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 나쁩니다. be bad. 나쁩니다. be bad. 나쁩니다. 네. 여러분. 수고하셨습니다. 화이팅. 하지만. 틀이. says.